హాయ్ ఫ్రెండ్స్, ప్లంబింగ్ వర్క్ చేస్తున్నాం. ఇది వచ్చేసి ఫిల్టర్ ఉంది, వాటికి ఎగ్జాక్ట్ ఉంది కాబట్టి మిషన్తో వాటికి కట్టింగ్ చూపిస్తాను చూడండి. వాటికి కట్ చేసేసి ఆ పీస్ని తీసేసినాము. ఫిల్టర్ ఉంది కాబట్టి ఇంకా లోపల పోయే అవకాశం లేదు, ఇంకా ఆడే ఫిట్టింగ్ చేస్తున్నాము. ఇది వచ్చేసి టీ వేసినాము. టీ నుంచి దీనికి 4 డ్రాప్ కలిపేస్తాం అనమాట. అంటే ఫిల్టర్లోకి ఈ వాటర్, బాత్రూమ్ వాటర్, టాయిలెట్ వాటర్ అన్నీ కలిసిపోతాయి. ఇంకా ఏంటంటే ఆప్షన్ లేదు కాబట్టి ఇట్లా చేస్తున్నాము. కాలం ఉందనుకోండి, సపరేట్ రెండు పైపులు వేయాల్సిన అవసరం లేదు, ఒకే పైప్కే కలిపేయచ్చు ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఇది అయిపోయిన తర్వాత దీనిపైకి పైప్ లైన్ సెట్ చేసేస్తాము. సెట్ చేసిన తర్వాత బేసిన్ పెట్టి దీనికి బెడ్డింగ్ వేసేసి కంప్లీట్ అయిపోయింది. ఓకే, బాయ్ ఫ్రెండ్స్.